それではイザヤ書の53章4節から6節をお読みします。 이사야서 53장 4절에서 6절 읽도록 하겠습니다. 先に日本語で読みますので、その後韓国語でお読みください。 제가 먼저 읽고 난 뒤에 같이 한국어로 합독하시겠습니다. 誠に彼は私たちの病を負い、私たちの痛みを担った。だが私たちは思った。彼は罰せられ、神に打たれ、苦しめられたのだと。しかし彼は私たちの背きの罪のために差し通され、私たちの咎のために砕かれた。彼への懲らしめが私たちに平安をもたらし、彼の打ち傷によって私たちは癒された。私たちは皆羊のようにさまよい、おのおの自分勝手な道に向かっていった。しかし主は私たちのすべての咎を彼に負わせた。 그는 실로 우리의 질고를 지고 우리의 슬픔을 당하였거늘 우리는 생각하기를 그는 징벌을 받아 하나님께 맞으며 고난을 당한다 하였노라. 그가 찔림은 우리의 허물 때문이요 그가 상함은 우리의 죄악 때문이라. 그가 징계를 받음으로 우리는 평화를 누리고 그가 채찍에 맞음으로 우리는 나음을 받았도다. 우리는 다 양 같아서 그릇 행하여 작기 제 갈 길로 갔거늘 여호와께서는 우리 모두의 죄악을 그에게 담당시키셨도다. リュウガス牧師が時々、日本人の一つの家庭に一人か二人の心の病、精神の病を持っている人たちがいる。このようにメッセージの中で証しをされます。 가끔 유 목사님께서 메시지에서 일본 한 가정에 한 명이나 두 명 정도는 마음의 병이나 정신병을 앓고 있는 사람들이 있다고 말씀하실 때가 있는데요. おそらく日本に使わされている宣教師の方々の報告を聞いてそのようにおっしゃっているのだと思います。 아마도 일본에 파송되어 있는 그런 선교사님들의 보고를 듣고 그런 식으로 말씀하시는 것이라고 생각합니다. で、日本人である私の感覚からすると少しその表現はオーバーだなというふうに感じていました。 그 일본인으로서 말하자면 그런 표현은 조금 오버하시는 게 아닌가라는 생각이 들었습니다. しかしイエス様を信じて心に受け入れて真珠キリスト教会に加わっている生徒たちを見るとほとんどがそのような問題で苦しんでいます。 그런데 일본에서 예수님을 영접하고 이제 교회에 같이 함께 하게 된 저희 교회의 성도들을 보면 정말로 많이 그런 문제로 고통받고 있었습니다. すでに癒された方もいらっしゃいますし、またその癒されている途中である方々もいらっしゃいます。 이미 치유되신 분들도 계시고요. 치유 중에 계신 분들도 계십니다. ほとんどの人というのはもちろん人事ではなくて私自身も含まれているということです。 남 얘기가 아니라 제 얘기 포함해서 저도 포함해서 한 얘기입니다. で、病気になっている障害があるという時にはその原因を正しく診断しなければならないと思います。 그리고 병에 있는 장애가 있다든지 하면 먼저 그 원인을 바르게 진단하는 것이 중요한데요. 老化によるものか、それとも遺伝によるものか、 노화 때문인지 유전 때문인지 伝染病なのか、それとも罪の家なのか、 전염병인지 아니면 죄값인지 悪霊によるものか、それとも神様の計画によるのか、 귀신이 준 것인지 아니면 하나님의 계획으로 된 것인지 その診断を間違ってしまうと当然その対処の仕方も違ってしまいます。 그 진단을 잘못해버리면 그 치유하는 방법도 틀리게 됩니다. で、私の場合はその診断を間違えてしまいました。 저 같은 경우에는 진단을 잘못한 것입니다. まだ韓国日本人協会、韓国に訓練にいる時ですけども、時々日本に巡回という形で戻っていました。 아직 한국에 있을 때였는데요. 가끔 일본으로 순회를 하러 갔었습니다. 今でもはっきり覚えていますけれども、最初の症状が現れたのは名古屋にいる時でした。 아직도 선명하게 기억을 하는데요. 첫 증상이 발현됐을 때가 제가 나고야에 있었을 で、 때입니다. そこから集会に向かうために三重県の方に向かっていました。 그래서 집회를 참석하려고 미에현이라는 곳에 가고 있었는데요. すると突然心臓の動悸が激しくなりました。 그랬더니 심장의 그 뛰는 것이 빨라지기 시작했습니다. それで、集会に行く途中なのでサタンと悪霊が邪魔していると思ってキリストの皆によって暗闇を打ち砕く、そのような祈りをしていました。 그래서 집회장에 가는 중이었기 때문에 사단이 방해를 하는구나 싶어서 그리스도의 이름으로 사단을 결박하는 기도를 했습니다. するとしばらくしてその動悸が収まっていきました。 그러고 난 뒤에는 심장 뛰는 것이 조금 진정되었습니다.
で忘れた頃になるとまたやってきます。 근데 잊을만 하면 또 다시 뛰기 시작하는 것입니다. 韓国日本人教会のその礼拝のメッセージをしているときにまたその症状が現れたこともありました。 한국 일본인 교회에서 메시지를 하고 있는데 다 그 증상이 나타난 경우도 있었습니다. で決定的な症状が出たのが4年前新日キリスト教会で礼拝を捧げている時でした。 그리고 결정적으로 증상이 나타나게 된 것은 4년 전에 신주쿠 그리스도 교회에서 예배를 드리고 있었을 때입니다. 礼拝の終わる時にこの講談に立って最後の祈りを捧げていました。 예, 이렇게 강단에 서서 마지막 기도를 드리고 있었는데요. そうすると自分でもどうしてなのかなと思うほど言葉が出なくなりました。 그래서 자기가 뭔 일인지도 모를 정도로 말이 안 나오는 것입니다. でそれで意識がしばらくの間なくなって 그리고 의식을 잃어버리고 立ったまま、そのままいたんですけども、 뭐 서 있는 채로 가만히 있었는데요. 私のその異変に望み羊が気づいたようでした。 그리고 제가 이상한 거를 노조미 집사님이 눈치를 채셨습니다. で意識が戻った時にはその望み羊が救急車を呼んでいました。 그리고 의식을 찾고 나니까 그 노조미 집사님께서 구급차를 불러주셨습니다. 病院に運ばれるんだなとそういうふうに思いました。 병원에 이송되겠구나라고 생각했습니다. で救急救命の病院が近くにありますからすぐに救急車が来ました。 응급병원이 아주 근처에 있었기 때문에 구급차가 금방 왔습니다. で病院に運ばれてしばらく横たわっていました。 그리고 병원에 가서 조금 누워 있었는데요. ちょうどコロナが始まったばかりのことなので非常にその感染のことも危険な状態でした。 그리고 코로나가 막 시작했을 때라서 퍼지기 시작했을 때라서 굉장히 코로나 감염도 되게 좀 위험한 상황이었어요. でしばらくしたら心に平安が戻ってきたためにもうこれで今日は帰れるんだと思いました。 그리고 난 뒤에 조금 있으니까 평안이 찾아왔기 때문에 이걸로 오늘 돌아갈 수 있겠다라고 생각했습니다. で後日病院で検査してみたら不整脈ということでした。 그리고 나중에 병원에서 검사를 해보고 나니까 부정맥이었습니다. ですから自分は悪霊が働いてそうなっているとそのように勝手に診断していたんですけども、心臓に少し異常があったということでした。 저는 귀신이 역사했구나라고 제 멋대로 생각하고 있었는데요. 심장에 조금 이상이 있었던 것입니다. で病院の方から5回分薬が渡されました。 그래서 병원에서 5회분 약을 주셨습니다. で薬5回分渡されましたけどもその後、一度も使っていません。 뭐 5회분 받긴 받았는데요. 한 번도 먹은 적은 없습니다. それはなぜでしょうか。 왜 이유가 무엇이냐면요. 不整脈が来るという時に自分でその前兆が分かります。 부정맥이 오기 전 전조 증상을 제가 깨달을 수 있었습니다. その前兆が来た時にすぐに深い呼吸の中に入っています。 전조 증상이 오면 바로 깊은 기도 속으로 들어갑니다. そうすると不整脈は来ません。 그러면 부정맥이 오지 않습니다. ですからどれほどその深い呼吸が霊的に良いだけではなく健康のために良いのかということの私は証人となったと思います。 그래서 깊은 호흡이 영적인 것뿐만 아니라 육신적으로도 얼마나 건강에 좋은지 제가 증인이 되었다고 생각합니다. 今日の御言葉はイエス様が十字架の上で苦しみを受けられたというその予言でした。 오늘은 예수님께서 십자가에서 고난 받으실 것이라는 것에 대한 예언입니다. 十字架の上で、血を流して命を捨ててくださいました。 십자가 위에서 피를 흘리시고 목숨을 버리셨습니다. そのことによって、私たちに救いとまた癒しが与えられるということです。 그로 인해 우리에게 구원과 치유가 얻을 것이라는 것입니다. まず第一番目にイエス様はキリストとして3つの働きをしてくださいました。 첫 번째로 예수님께서 그리스도로서 3가지 일을 하셨습니다. まず大祭司の働きです。 대제사장의 일입니다. イザヤ書の53章の5節 이사야서 53장 5절입니다. そのところに罪の問題が記されています。 죄에 대해서 쓰여져 있습니다. 私たちの背きの罪のために差し通され私たちの咎のために砕かれた。 그 의가 찔림 우리의 허물 때문이요 그가 상함은 우리의 죄악 때문이다. イザヤ書の53章の5節です。でその次に罪のためだけではなく私たちの病と痛みのためとあります。 우리가 그 죄 때문이 아니라 우리의 또 상함, 치유를 위해서 그렇게 당하신 것이라고 써 있습니다. 私たちの病を負い痛みを担ったとあります。 우리들의 죄와
병과 질병을 위해서도 짊어지셨다고 질고를 지셨다고 되어 있습니다. そして彼への懲らしめが私たちに平安をもたらし、打たれた傷によって私たちは癒されたとあります。 그리고 그가 징계를 받음으로 우리는 평화를 누리고 그가 채찍에 맞음으로 우리가 나음을 받았도다라고 되어 있습니다. そのことによって平安と癒しが与えられます。 그로 인해 평화와 나음을 얻는 것입니다. それで癒される根拠というのは、このイエス様が大祭司として働いてくださったことによるとあります。 치유의 근거는 예수님께서 대제사장의 일을 하셨기 때문이라고 되어 있습니다. 2つ目の働きは預言者としての働きで 두 す。 번째는 선지자로서의 일입니다. このイザヤ書の53章の中では、私たちは自分勝手な道に向かって歩いていたとあります。 이사야서 53장을 보면 다 각기 제 길로 갔다고 되어 있습니다. イザヤ書の53章の6節です。 이사야서 53장 6절입니다. 私たちは羊のようにさまよってどこに行ったらいいのか、その道が分かりませんでした。 우리는 다 양 같아서 그릇 행하여 우리가 다 양 같아서 각자 어디로 가야 할지 모르는 것입니다. それで自分の目で見てこれが正しいとそのように思う道に行ったり、 자기 기준으로 이것이 맞다고 생각하는 길로 간다든지 あるいは世の中の教えに従って歩んでいたり、 아니면 세상의 가르침에 따라서 걸어간다든지 場合によってはこの偽預言者に惑わされて宗教であるとか異端のところに行ってしまう、そのような道を歩んでいました。 경우에 따라서는 가짜 선지자의 말을 따라서 이단이라든지 종교를 따라가기도 합니다. そのような私たちのために新しい生ける道を開いてくださったとあります。 그런 를 위해서 새 길을 열어주셨다고 되어 있습니다. ヘブル人への手紙の10章の20節です。 히브리서 10장 20절 말씀입니다. このところにご自分の肉体という垂れ幕を通してとあります。 자기를 위한 그 휘장을 통해서라고 되어 있습니다. イエス様が十字架の上で打たれたという時にその体が引き裂かれました。 예수님께서 십자가를 지시고 난 뒤에 몸이 찢어졌습니다. そのことが意味しているのは、聖女から死聖女に入るその道が開かれたということです。 그것은 성소에서 지성소로 가는 길이 열렸다는 것입니다. 誠の聖女である死聖女には何があるのでしょうか。 참 성소인 지성소에는 무엇이 있을까요? 契約の箱が置かれています。 언약궤가 있습니다. 契約の箱の中には御言葉があります。 언약궤 안에는 말씀이 있습니다. ですからイエス様が私たちを癒してくださるその方法は御言葉によるとあります。 그렇기 때문에 우리를 낫게 해주시는 것은 말씀에 의해서입니다. タラパン伝道運動に出会って癒しのメッセージを聞くようになりました。 다락방 전도운동을 만나서 치유에 관한 메시지를 듣게 되었습니다. でそれまで私は癒しというのは聖書に書かれていたように病人にオリーブ油を塗って癒されるというふうに思っていました。 그 전까지는 제가 치유라고 하면 병든 자에게 올리브유를 발라서 낫는 듯한 식으로 생각하고 있었습니다. で進学校の院長もそのようにしていました。 신학교의 그 원장님도 그런 식으로 하고 계셨습니다. 私が進学生4年生だった時に病気の人のそのお見舞いに一緒に連れて行ってくださいました。 제가 신학생 4학년일 때야 병든 분의 그런 병문안을 가게 되었습니다. で準備して持っていったオリーブ油をその患者のに塗って、そして癒しの祈りをしていました。 그래서 준비해간 그 올리브유를 그 환자분에게 바르고 치유의 기도를 했습니다. ですから私も牧師になった後、これからがんの手術をするというようなそういう直前にはその信徒の方にオリーブ油を塗ってそしてお祈りをしていました。 그렇기 때문에 저도 목사가 되고 난 뒤에 암 환자의 수술을 두고 있는 암 환자분에게 올리브유를 바르고 기도를 했습니다. もちろん聖書に病んでいる人がいたらオリーブ油を塗って祈ってもらいなさいとありますから、もちろん間違った方法ではないと思います。 물론 성경에도 병든 사람이 있으면 올리브유를 발라서 기도하라고는 말이 있기 때문에 물론 틀린 말은 아니라고 생각하는데요. またある人は安守して手を置いて祈ってもらうという人もいます。 어떤 사람 중에서는 또 안수를 해서 이 기도를 받는 사람들도 있습니다.
私がその癒しの賜物を持っていると勘違いをしたそのような人がいました。 제가 치유의 은사 같은 게 있다라고 생각한 그런 만든 사람도 있었습니다. で、私の頭に手を置いて祈ってくださいと頼まれました。 그래서 그분이 저에게 저의 머리 위에 손을 올리고 기도해달라는 분이셨습니다. もちろん私にそういう賜物があると思いませんから、こんな手を置いて祈ったからといって癒されるわけでもないのにと思いましたけれども、 제게 치유의 은사가 있는 것도 아니지만이라는 생각을 하면서도 손을 올려서 일단 기도는 했는데요. 相手の方がそういうように要請するものですから、そのように手を置いて祈ったこともありました。 그리고 그분께서 저에게 요청을 하셨기 때문에 그렇게 손을 올려서 기도한 적도 있었습니다. しかしタラパン伝道の中に入って癒しは御言葉によるというのを聞いて、なるほどなと思いました。 근데 다락방 전도 운동에 들어와서 치유는 말씀에 의한 것이다라는 얘기를 듣고 납득했습니다. 誠の預言者であるキリストが御言葉をもって私たちを癒してくださいます。 참 선지자 되신 그리스도께서 말씀으로 우리를 치유하십니다. で、3番目にイエス様はキリストとして王の働きを成し遂げられました。 예수님께서는 그리스도로서 왕의 일을 성취하셨습니다. この働きを成し遂げられた後に御座に戻られたとあります。 이 일을 하시고 난 뒤에 보좌에 돌아가셨다고 되어 있습니다. イザヤ書の52章の13節です。 이사야서 52장 13절입니다. 私のしもべは栄える。彼は高められ、上げられ、非常に高くなるとあります。 자기 몸이 높아질 것이라고 되어 있습니다. で、御座に疲れたイエス様がその御座から私たちを招いてくださいます。 그 보좌에 앉으신 예수님께서 보좌에서부터 우리를 부르고 계십니다. 第二コリント人への手紙の12章の2節です。 고린도 후서 12장 2절입니다. パウロは第三の天に昇ったとそのように経験しました。 바울은 제3하늘에 올라갔다는 그 경험을 했습니다. エペソ人への手紙の2章の6節には私たちは天のところに座らせられたとあります。 그 에베소서 2장 6절을 보면 하늘에 앉히시니라고 되어 있습니다. 私たちは毎日この床の上で座っていますけれども、 우리가 매일 이렇게 바닥에 앉아 있는데요. 体はこの床の上ですけれども、 몸은 이 바닥 위에 있지만 私たちの霊は御座の前に座っているとあります。 우리의 영은 보좌 앞에 앉아 있다고 되어 있습니다. それで大胆に恵みの御座に出ようではありませんかと。 그렇기 때문에 담대히 은혜의 보좌 앞에 나아가는 것입니다. 恵みの御座に出た時にどのようなことがなされるのでしょうか。 은혜의 보좌 앞에 나아갔을 때 어떤 일이 일어나겠습니까? 王であるキリストは主権を持っておられます。 왕 되신 그리스도께서는 주권을 가지고 계십니다. 神を愛する人々、すなわち神のご計画に従って召された人たちのためにはとあります。 하나님을 사랑하는 자들 그리고 하나님의 계획에 의해 부르심을 받은 자들은 ローマ人への手紙の8章の28節 로마서 8장 28절입니다. 神様はすべてのことを働かせて益としてくださることを知っているのです。 하나님은 그 모든 것을 통해서 우리를 유익하게 하십니다. どうすることがその私たちにとって益なのかということ、それは主権者である方が決めることです。 어떤 것이 우리에게 선인지 유익한지는 하나님 주권자이신 하나님께서 결정하시는 것입니다. パウロはあまりにも素晴らしい経験をしました。第三の天に昇りましたから。 바울은 제3층천에 올라갈 정도의 아주 좋은 경험을 했습니다. で、パウロほど神様のために用いられたそのような人物は他にはいません。 바울만큼 하나님을 위해서 그렇게 쓰임 받은 사람도 없습니다. そのパウロが自分の体にトゲが与えられていました。 근데 그 바울에게 가시가 있었습니다. トゲが刺さった状態ですから非常に痛かったと思います。 가시에 찔린 상태이기 때문에 아주 아팠겠지요. それでパウロはこのトゲを取り除いてくださいと祈りました。 그래서 바울은 이 가시를 제거해 달라는 기도를 했습니다. イエス様の答えはそれは取り除かないということでした。 하지만 예수님은 그 가시를 빼주지 않겠다는 それ 대답이었습니다. がパウロにとっての益であるからですということです。 그것이 왜냐하면 바울에게 있어서 좋은 것이었기 때문입니다. なぜならばあなたが高ぶらないためにと
そのように答えが与えられました。 내 이름이 높아지지 않기 위한 것이었습니다. ですから全ての病が癒されるということではありません。 그렇기 때문에 모든 병이 치유된다는 것도 아닙니다. 癒されるためにはその癒される理由があると思います。 치유받기 위해서는 치유받을 이유가 있을 것이라고 もち 생각합니다. ろん私の病気の時はそんなに重い病気ではありませんけれども、 물론 저 같은 경우에는 그렇게 심각한 병은 아니었는데요. 私の感覚から言うとすごく安らかだったためにそのまま天に移してもらってもよかったなと、そういうふうに思います。 저는 매우 평안했기 때문에 이대로 하늘로 옮겨져도 괜찮지 않을까라는 생각이 들었습니다. しかしまだ私には地上に残されているまだ使命があったのでまた戻されたわけです。 하지만 저는 지상에 아직 사명이 남아 있었기 때문에 돌아온 것입니다. ですからその年の夏3回ぐらい続けてお葬式がありました。 그해 여름에 한 3번 정도 연속해서 장례식이 있었는데요. で司式をしながらもしかしたら私が棺の中に入っていてもよかったのに、はい、まだ棺の外にいると、そのように見ながらメッセージをしていました。 그때 장례식에서 예배를 드릴 때 내가 자칫하면 이 관에 들어갈 수 있었는데 내가 관 밖에 있다는 생각을 하면서 예배를 드렸습니다. まだ日本はこの福音を聞いたことがない人たちがいるので、まだ私が福音を伝える使命が残っているんだと思いました。 아직 일본에는 복음을 듣지 못한 사람들이 많이 있기 때문에 내가 아직 일본에 복음을 전할 사명이 남아 있다고 느꼈습니다. ですからイエス様は一人一人に対してキリストの働きをしておられますから、 예수님께서는 각자 개인에게 그리스도 일을 하고 계시기 때문에 癒してくださる時にはその癒してくださる理由がありますし、 치유하실 때는 치유 받아야 되는 그런 이유가 있고요. 癒されない時にはもっと素晴らしい神様の恵みが与えられるということです。 치유받지 못할 때는 하나님의 더 큰 은혜가 있다는 것입니다. なぜならばその弱いところにこそ私の力が十分に表されるからだとイエス様がおっしゃいました。 왜냐하면 나의 약함이 그 하나님의 강함이 되기 때문입니다. そうすればどんなに弱いところ痛みがあったとしてもキリストの力によって十分な恵みが与えられます。 그럼 아무리 약한 부분, 나의 아픈 부분이 있다 할지라도 그리스도의 힘으로 인해 넘어갈 수 있는 것입니다. それで詩編の記者はこのように祈りました。 그래서 시편의 기자는 이런 식으로 기도하였습니다. あなたが決めておられる通りに私を生かしてください。 당신이 정한 그대로 나를 살려달라고. その祈りが私の祈りになりました。 그 기도가 저의 기도가 되었습니다. 私がどうのこうの決めるような主権は私にはありません。 내가 이렇게 저렇게 결정할 만한 주권은 저에게 없습니다. あなたの主権を持って自由にしてください。 당신의 주권을 가지고 하나님의 주권을 가지고 자유롭게 하시라고. 今日も一日黙想の祈りに入れるということは本当に霊的に素晴らしい恵みを受けるということです。 오늘 하루도 묵상 기도 속에 들어갈 수 있다는 것은 영적으로 정말 대단한 축복을 받는 것입니다. 天のところにキリストと共に座らせてくださいましたという御言葉が成就します。 그리스도와 함께 하늘에 함께 앉히시니라는 그 말씀이 성취되는 것입니다. その祝福を味わう皆さんお一人お一人となりますよう 그 に、 축복을 한 분 누리시는 한 분 한 분이 되시기를 기도합니다. 父なる神様恵みを感謝をいたします。 하나님 아버지 은혜를 감사드립니다. 今日一日も御座の祝福とインマヌエルの祝福を持って導いてください。 오늘 하루도 보좌의 축복과 임마누엘의 축복으로 우리를 인도해 주옵소서. 主イエス様の皆によってお祈りいたします。 주 예수 그리스도의 이름으로 기도드렸습니다. アーメン。아멘.